హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఎన్ఆర్ సిల్లర్. ఈరోజు మన ఛానల్లోకి ఒక మంచి సెకండ్ హ్యాండ్ జాన్ డీర్ ట్రాక్టర్ అయితే అమ్మడానికి తీసుకురావడం జరిగింది. ఈ వీడియోలో ఆ ట్రాక్టర్ గురించి పూర్తిగా తెలుసుకుందాం. మీకు కనుక కొనాలని ఆసక్తి ఉంటే వీడియోని పూర్తిగా చూడండి. అలాగే మీరు కనుక వీడియోని లైక్ చేయనైతే లైక్ చేసేయండి. మీరు కనుక నా ఛానల్ని ఫస్ట్ టైం చూసినట్లయితే ఇక్కడ కనిపిస్తున్న సబ్స్క్రైబ్ బటన్ని సబ్స్క్రైబ్ చేసుకొని గంట సింబల్ని యాక్టివేట్ చేయండి. అలాగే మీరు కనుక ఏమైనా అమ్మాలి అనుకుంటే ఇక్కడ కనిపిస్తున్న వాట్సాప్ నెంబర్కి ఫోటోలు కానీ వీడియోలు కానీ పంపగలరు. ఇక టాపిక్లోకి వెళ్తే ఈరోజు మన ఛానల్లోకి ఒక మంచి సెకండ్ హ్యాండ్ జాన్ డీర్ 5042 డీ ట్రాక్టర్ అయితే అమ్మడానికి తీసుకురావడం జరిగింది. ఇక ట్రాక్టర్ యొక్క హెచ్పి వచ్చేసి 42 హెచ్పి. ఈ యొక్క ట్రాక్టర్ని డ్రైవర్స్ లేకుండా ఓన్లీ ఓనర్ గారే మెయింటైన్ చేస్తానని చెప్పారు. ఈ ట్రాక్టర్ని కేవలం పొలం పనికి మాత్రమే ఓనర్ గారు ఉపయోగించుకున్నానని చెప్పారు. అలాగే ఈ ట్రాక్టర్కి మాత్రం ఎలాంటి రిపేరింగ్ ప్రాబ్లమ్స్ అనేది లేవని చెప్పారు. దీనికి రీసెంట్గానే ఆయిల్ చేంజ్ అలాగే క్లచ్ ప్లేట్ వేయించానని ఓనర్ గారు అయితే అన్నారు. అలాగే దీనికి టైర్స్ చూసుకుంటే 50% టైర్స్ అయితే ఉన్నాయి. అలాగే దీనిపైన ఎలాంటి ఫైనాన్స్ లేవని ఓనర్ గారు అయితే అన్నారు. ఈ యొక్క ట్రాక్టర్ అనేది కేవలం 80,000 గంటలు మాత్రమే నడిచిందని ఓనర్ గారు అయితే అన్నారు. అలాగే ట్రాక్టర్కి మాత్రం ఎలాంటి రిపేరింగ్స్ లేవు, ఎక్కువ దమ్ చేయలేదు, ఓన్లీ ట్రాలీ వర్క్సే నడిపించానని చెప్పారు. అలాగే యొక్క ట్రాక్టర్ యొక్క గేర్ బాక్స్ మాత్రం ఎలాంటి రిపేరింగ్ లేదు, గేర్స్ అనేది సాఫ్ట్గా పడతాయని ఓనర్ గారు అయితే అన్నారు. ట్రాక్టర్ యొక్క మోడల్ వచ్చేసి 2016. ఒక ట్రాక్టర్ అనేది కామారెడ్డి డిస్టిక్లో ఉంది. దీని యొక్క రేటు వచ్చేసి ఓనర్ గారు అయితే 2,80,000 అయితే చెప్పారు. ఇదేం ఫిక్స్ రేట్ కాదు, ఇంకా కూర్చొని మాట్లాడితే చాలానే తగ్గిస్తా అని అన్నారు. మీరు కనుక కామారెడ్డికి డిస్టిక్కి దగ్గరలోగా ఉంటే ఈ ఓనర్ గారికి కలిసి ట్రాక్టర్ దగ్గరికి వెళ్ళి చూడండి. ఇంకా ఓనర్ గారి నంబర్ అయితే నేను కింద డిస్క్రిప్షన్లో ఇస్తాను. మీకు కనుక కొనాలని ఆసక్తి ఉంటే కింద డిస్క్రిప్షన్లో నుంచి ఓనర్ గారి నంబర్ తీసుకొని ఓనర్ గారికి కాల్ చేయండి. టైంపాస్ కాల్స్ మాత్రం చేయకండి. మరో వీడియోతో మేము ఉంటున్నాను. వీడియోని లైక్ చేసి ఛానల్ని సబ్స్క్రైబ్